صد ہزاراں شکر تیرا، اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ পরওয়ারদেগারে আলম, আঁই আফসোস গরির দে আঁত্তুন স্যান্ডেল কা নাই। ও আল্লাহ, স্যান্ডেল নাই দে ইয়ান তো বউত ভালা, ঠেংগিন আছে দে নইলে, আঁড়িত ফারির দে নইলে, আর সামনে দেহা যার বন্দা ইবাত্তু তো ঠেং উদ্দা নাই। ও আল্লাহ, বন্দা ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত দান গইজ্জন, সুবহানাল্লাহ। আল্লাহ হদ্দে দলে দলে মানুষ ফাটাই অনেক নিয়ামত অল দিয়ি, যিন বন্দায় গনিয়েরে হনদিন ফুরাইত ফাইত্তো নয়। ও বন্দা, এর ফরও আঁই তোঁয়ারার নাফরমানি গরনর সাথে সাথে ধরগি নে? হঅ না? মিছা হতা হঅদ্দে বুক বানাই দিয়ি নে? মোবাইলর মইধ্যে বই বই সারা রাইত চঅদ্দে, ও যুবক, সারা রাইত মোবাইলর মইধ্যে ভিডিওর মাধ্যমে অশ্লীলতা চঅদ্দে, আল্লায় চোখ আঁধা গরি দিয়ে নে? আরেকজনর হক অন্যায়ভাবে দখল গরদ্দে, আত ইয়ান লুলা বানাই দিয়ে নে? শক্তি নাই দে নে আল্লাত্তু? কিয়ল্লাই ন দে দে? আল্লাহ হদ্দে, ও বন্দা, আঁই তোঁয়ারে বারবার সুযোগ দিই, বারবার সুযোগ দিই, কিন্তু আঁর উগ্গুয়া নির্দিষ্ট মেয়াদ আছে। সুযোগ আঁর ইবা যদি তুঁই হাজত লাগাইয়েরে নিজরে যদি সংশোধন গরি, তওবা গরি ফেলাইত ফারিয়ো দে অয়, নিজরে সংশোধন গরি ফেলাইত ফারিয়ো দে অয়, ইহকালীন শান্তিও নিশ্চিত অইবো, পরকালীন মুক্তিও নিশ্চিত অইবো। আর যদি আঁই দিয়ে দে সুযোগ ইয়ানরে তুঁই ব্যবহার ন গর, সুযোগ ইয়ানরে তুঁই গনিমত মনে ন গর, যেঁত্তে সুযোগ যাইবোই, 17 বছরর রাজা অইত ফারিবা, 17 সেকেন্ড যাইবার আগদি ভাষণ দিত ন ফারিবা। আঁই দিলাম তো সুযোগ ইবা তুই হাজত কেন ন লাগাস? মনে গরিস, তিনটা আর মারার হনিকে বেলাইতে না করতে পারে, একবারে 41। আল্লাহ হদ্দে 24-ও তো অলাও, কি 41? তোরে আঁই দিলে সুযোগ ইবা তুই হাজত কেন লাগালি? আঁই দয়া গরি দে তোর উপর, আঁর তো পাওয়ার ন আছিল তো। তুই হাজত কেন লাগালি? আল্লাহ হদ্দে, বন্দা, আঁই দলে দলে তোঁয়ারে ফাটাইলাম, তুঁই জমিনত হাজারো নাফরমানি গরর। كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. ও বন্দা, এদিক্কিন নাফরমানি গরদ্দে, নাফরমানি গরদ্দিন আঁই আল্লায় দেহির, আল্লায় দেহের নে ন দেহের? আল্লায় দেহিয়েরও বন্দারে হদিক্কিন সুযোগ দেছ। অনে হন দে, বাফে ফুয়ারে বেশি দেইত্তে রে, নাকি আল্লায় বন্দারে বেশি দেইত্তে রে? মায় ফুয়ারে বেশি দেইত্তে রে, নাকি আল্লায় বন্দারে বেশি দেইত্তে রে? কেনে বুঝিলে? হদো বছর বাফে ফুয়ারে দেইত্তে রে, ফুয়া বাদরিয়া ফুয়া, আরো বুড়া হাডাইল্যা ফুয়া অইলে আরো বেশ দেইত্তে রে। তারফরেও আতিক্কে দিন বাফে হদ্দে, ফুত, কেরানিয়াত যাই আঁল্লাই ফাতা ওষুধ আনছে না? ফুয়া হদ্দে ন ফাইজ্জুম, তোমার মা এনকে হতা ন ধরে ধরে। আরেক দিন হদ্দে, আইচ্ছা, ইয়ত যাইয়েরে আঁল্লাই এক কিলি ফান আনছে না? হদ্দে ন ফাইজ্জুম। আরেক দিন হদ্দে এক্কা গরি দুয়া বাচ্চারে লইয়েরে তোর ফুর এডে যাছে না? হদ্দে ন ফাইজ্জুম। একবার, দুইবার, তিনবার যেত্তে বাফর হতা ন ধরে, বাফত্তুন রাগা গিয়ই, গুস্সা উডি গিয়ই, এদ্দুরত মারি দিয়ে চুয়ার, ন মারিবো? হাই হাইয়েরে ভাত হাইছস ন চিনস, তোরে ডামিস দিয়ে, তোরে এনে মালিক। এক্কা হতা ন ধরে ছোড। এহন বাইর অ আঁর ঘরত্তুন। এডে আর ন আইস। হইবো নে ন হইবো? দেইত ন ফারে? দেইত ফারিয়েরও বাফর অর্ডার যেত্তে তিনবার ভঙ্গ গরি গিয়ে, ঘরত্তুন বাইর গরি দিয়ে। বিয়াইয়ে বিয়াইরে দেইত্তে রে। ন? ও মা। ফইল্লে ফরান ফরে দে। ন ফইল্লে হনো খবর ন থাকে নি? ফইল্লে একজন আর ফরান মানে আসানি গরি দে ন। ফরান মানে একজন আরেকজনর লয় মিলিলে কিয়রে ফেলে গিয়ে চা না খাই দে। মানে এক্কা গরি কেরানিয়াত গিয়ে টেলিফোন গরি দিয়ে। এত্তু ডলু। অবি এই হডে? ইক্কা ইবা ন, চা তা হাইতাম, তা ন হয়। এনগরি দেইত্তারে। কিন্তু আতিক্কে যে 1 বছর রমজান আইস্যে, এক্কা হম অইয়ে। গুশ এক্কা যে এত্ত হম অই গিয়ে, ইন গুশ নয় নে, ইন বলে মাইয়াফুয়া সুদ দের দে। আহা। বিয়াই মাইরগি টেলিফোন, অ বিয়াই, নদী লাগবে, নদীত আরি, আঁর গুস্সি বেরাদার বাড়ি ন জানো নে, ইনকেল্লা দিয়ো, নদীত আরি দিয়ো, এক্কা সোনাবুক 10 কেজি হইলে দিয়ো দে। আল্লাহ। এদ্দুরর মইধ্যে শেষ। টেলিফোন গইল্লে আর ন ধরে। বন্ধু বন্ধুরে ন যাইতারে দে। কিয়ারে ফেলে, কিয়া হনিক্কা ন যায়। কক্সবাজার গেলেও ফুঁয়ারে, ঢাহা গেলেও ফুঁয়ারে, ঢাহা গেলেও ফুঁয়ারে। চার কাপ, উগ্গুয়া চা লইয়েরে চার কাপ এক্সট্রা আর উগ্গুয়া লইয়েরে ভাগ গরি দুইজনে খায়। ই বেগ্গিন ঠিক আছে। আতিক্কা যেঁত্তে বন্ধুর মাঝে ভুল বুঝাবুঝি অই গিয়ে, নম্বর ব্লক লিস্টত ঢুকাই দিয়ে, মেসেঞ্জার ব্লক গরি দিয়ে, হোয়াটসঅ্যাপ ব্লক গরি দিয়ে, আর হনো ডইল্লা হতা ন হয়। অ বন্দা, দুনিয়াত যেদিক্কিন আছে বেগ্গিন এইল্লা, নেত্রীয়ে নেতারে বেশি মহব্বত গরে, কর্মীরে বেশি মহব্বত গরে, এমন মহব্বত গরে দে, এক এক নেতার পিএসর বালুশর নিচে কোটি কোটি টিঁয়া ফা গেইয়ে, বেগ্গুন রাষ্ট্রীয় সম্পদ, নেত্রীর বলে বেগ্গুনে সুযোগে হামাই লইয়ে, যেঁত্তে নাকি পরিস্থিতি সামাল দিত ন ফারের, নিজে এহা এহা হেলিকপ্টারত গরি গেইয়ে দে, কর্মী উগ্গুয়ারে লই গেইয়ে না বাজা। লই গেইয়ে না? দেইন না ফারে? দেইন ফাইত্তো। পরিস্থিতি যেঁত্তে হারাফ অই গেইয়ে, আর কি আর তুয়াইবার সময় নাই। আছে না? আল্লাহ হদ্দে বন্দা, এইজো কেন বুঝর? এইজো কা আব্রাহাম লিংকনর গণতন্ত্রল্লা জান দিবল্লা তৈয়ার অই যার গই। খিলাফত আলা মিনহাজিন নুবুওয়াত তুই হদ্দে বুঝিবি দে। তুই এইজো কা মানুষর বানাইয়া আইন চালু গরিবল্লা নিজর জান দিবি লর গই। আল্লাহর পয়গম্বরর খেলাফত আলা মিনহাজিন নুবুওয়াত ইন হদ্দে গরিবি। আমি আল্লাহ অ বন্দা তরে এন ভাবে মহব্বত গরি দে, দুনিয়ার যেদিক্কিন মহব্বতর হতা হইলাম, ইন বেগ্গিন অইলদে স্বার্থওয়ালা। তুই হতা মানিলে বাফর হাঁছে ভালা, হতা ন মানিলে চুয়ার মারি ঘরত্তুন বাইর গরি দিবো। ইস্তারি টিস্তারি ভালা মতো দিলে বিয়াইল্লাই ভালা, 1 বছর কম অইলে দুরর মইধ্যে নারাজ অই যাইবোই। মিল থাইলে বন্ধুল্লাই ভালা, আতিক্কা ভুল বুঝাবুঝি অইলে নম্বর ব্লক লিস্টত যাইবোই। মিল থাইলে নেত্রীল্লাই ভালা, নেত্রী যদি পরিস্থিতির সম্মুখীন অইত ন ফারে ফেলাইয়েরে যাইবোই। আল্লাহ হদ্দে অ বন্দা, দুনিয়ার বেগ্গুনে ফেলাই যাইবোই দে, আমি আল্লাহ তুই নাফরমানি গইজ্জস বুলি, রাতিয়া তোর নিঃশ্বাস আঁই বন্ধ ন গরি। সারা রাইত নাফরমানি গইল্লি, রাতিয়া ঘুম যাইবল্লা আইস্যস, নাকর ভিতর টিস্যু ঢুকাই দিলি নে, হানর ভিতর টিস্যু দিলি নে? ইয়া আইয়ুহাল ইনসান, মা গাররাকা বিরাব্বিকাল কারীম, আল্লাযী খালাকাকা ফাসাওয়াকা ফাআদালাক, ফি আইয়ি সূরাতিন মা শাআ রাক্কাবাক। আল্লাহ হদ্দে, ও ইনসান, ও মানুষ, ও আঁর বন্দা, তোরে হন জিনিস্সানে ধুকা দিল? আঁর মতো এত বড় উগ্গুয়া দয়াময় রবত্তুন তোরে হন জিনিস্সানে ধুকা দিল? দুনিয়ার সমস্ত সম্পর্ক বেগ্গিন আছে না, সামান্য ভুল বুঝাবুঝি অইলে মত্তর বেগ্গিন ছিন্ন অই যার গই। আমি আল্লাহ দয়া গরি সারা রাইত নাফরমানি গরি আইস্যস যে, নাকর ভিতর টিস্যু ন দস, হানর ভিতর টিস্যু ন দস, কিন্তু আঁই অদে অদে ফেরেশতা দিয়েরে আঁই ফাহারাদারি গরাই, তোর নাকদি হানদি হনো হষ্টদায়ক পোকামাকড় ঢুকিয়েরে অ বন্দা তোরে যেন হষ্ট দিত ন ফারে, তুই নাফরমানি গইল্লেও আঁই তোরে ফাহারাদারি গরি দে নয়। اگر باپ در جنگ جوید کسے۔ শেখ সাদী রহমতুল্লাহি আলাইহি এই আল্লাহর মহব্বত ইয়ান বর্ণনা গরেদ্দে, اگر باپ در جنگ جوید کسے، پدر بی‌گمان وشمگیرد بسے، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بند چابک نیاید بکار، عزیزش ندارد خداوندگار، ولیکن خداوند بالا و پست، بوعصیا در رزق بر کس نبست، دو کنش یک قطره در بحر علم، گناه بیند و پرده پوشد به حلم. آدیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. আল্লাহ হদ্দে, অ বন্দা, তুই গুনাহ গরদ্দে ইন আঁই দেইক্যি, ইন আঁই দেহির, এরফরও আঁই সাথে সাথে তোরে শাস্তি ন দির, সুযোগ দির। আমি আল্লাহর সামনে এদিক্কিন নাফরমানি গরিত ফাইল্লি, আর দুনিয়াত তুলিয়েরে এক হতা আনকা হইতে তোত্তুন লজ্জা লাগের। ইয়া এলাহি غرق دریای گناه هم تو می‌دانی و خود هستی گواه. অ বন্দা, নাফরমানি অইয়েরে, শয়তানির ধুকাত ফরি গরিগ্যোস এরি, এবার এক্কা গরি আঁর মিক্কা ফিরি আসি না, এক্কা গরি হস না, ও আল্লাহ, জীবনত যেদিক্কিন গুনাহ গইল্লাম, আঁরে মাফ গরি দও। ও আল্লাহ, আঁর গুনার হারনে সাধারণ মানুষ হষ্ট ফার, আঁই একজনর গুনার হারনে পেট পশুও হষ্ট ফার, আঁই একজনর গুনার হারনে সারা বিশ্ব অশান্তি। আল্লাহ, আঁরে এক্কা মাফ গরি দও। প্রত্যেক জনে আল্লাহর হাছে বিনয় নম্রতার সহিত আল্লাহর হাছে এভাবে গরি এক হতা হঅ না, ও আল্লাহ, আঁর গুনাহ মাফ গরি দও। আল্লাহ হদ্দে, অ বন্দা, তুঁয়ারে দুনিয়াত ফাটাইলাম, দরখাস্ত ন গরো, এদিক্কিন নিয়ামত দিলাম, এক্কানও ন খুঁজো, আবার দুনিয়াত ফাটাইয়েরে আঁই আল্লাহ সমস্ত নিয়ামত দঅনর ফরেও এদিন নাফরমানি গরদ্দে, সাথে সাথে শাস্তি ন দিলাম। শুধু তোত্তুন এক্কান জিনিস চাইদ্দে বন্দা, যত নাফরমানি হোক না কেন, এক্কা গরি নির্জনে বইয়েরে, দুই ফুটা চোগর ফানি ফেলাইয়েরে, আমি আল্লাহর হাছে এক্কা গরি মুনাজাত গরি হঅ না, بی‌گنه نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی، بر درآمد بندهٔ بگریخته، آبروی خود به عصیا ریخته. ও আল্লাহ, গুনাহ ছাড়া হনো মুহূর্ত আঁত্তু ন যায়। ও আল্লাহ, আঁই দেইয়েরে আছিলাম অনত্তুন বউত দূরে, অনর হাছে ফিরি আইস্যি রে। আল্লাহ রে, আঁরে এক্কা গরি মাফ গরি দও না। অ বন্দা, তুঁয়ার মুখদি হতা ইয়ান হইতে দেরি অইবো, আমি আল্লাহ জীবনর গুনাহ বেগ্গিন মাফ গরি দিতে দেরি ন অইবো। সুবহানাল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অফুরন্ত শুকুর ও সুজুদ যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাই গরি শরীররে সুস্থ রাখি, ইমানর সহিত বাঁচাই রাখি, জন্মর চাঁতর মৌসুমত আরামর বিছানা ছাড়ি পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই কোরআন সুন্নাহর নিসবতে, দাওয়াতে তবলিগর নিসবতে কিছু দ্বীনি মুজাকারা আল্লায় গরনর পূর্ণাঙ্গ সুযোগ গরি দিয়ে, আল্লাহর হাছে গোলাম হিসাবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান, বিশেষ গরি আঁর আগেদি এশারর ফরে লইয়া পর্যন্ত অত্যন্ত গুরুত্বপূর্ণ, মূল্যবান, খুব জরুরি জরুরি কিছু মাসাইল, মানুষ আমলর প্রতি ধাবিত অইলে গুরুত্বপূর্ণ আলোচনা আঁরার সামনে পেশ গইজ্জন আঁরার দোহাজারী আজিজিয়া কাসিমুল উলুম মাদ্রাসার সম্মানিত উস্তাদ আলা, সিনিয়র উস্তাদ, প্রখ্যাত আলেমে দ্বীন হযরতুল আল্লামা জনাব হযরত মাওলানা হাফেজ এনামুল হক সাহেব জিদ্দা মাজদুহু হাফিজাহুল্লাহু তাআলা ওয়া রাআহ, বারাকাল্লাহু ফি হায়াতিহি। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরক। অনেক বড় বড় আলেম অল উপস্থিত আছন, বিশেষ গরি এই মুহূর্তর সভাপতি হিসাবে আছন আঁরার দোহাজারী আজিজিয়া কাসিমুল উলুম মাদ্রাসার সম্মানিত সিনিয়র উস্তাদ, আরবি সাহিত্য বিভাগীয় প্রধান, তরুণ আলেমে দ্বীন হযরতুল আল্লামা জনাব হযরত মাওলানা মুফতি রফিক নদীম আল মাদানী দামাত বারাকাতুহুমুল আলিয়া। অন্যান্য হযরাত উলামায়ে কেরাম, বিভিন্ন অঞ্চলত্তুন আগত দ্বীনদার, ইমানদার মুসলমান ভাই বন্ধু। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে কোরআনে মজিদর উগ্গা আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মোবারকাত্তুন সংক্ষিপ্ত হাদিস শরীফ অনরার সামনে তেলাওয়াত। পৃথিবীর সর্বপ্রথম মানুষ অইলদে আদম। আদম আলাইহিস সালামরে বানাইয়ে দে আল্লায় এই দুনিয়া ইয়ানর মইধ্যে আল্লার প্রতিনিধিত্ব গরিবল্লাই। কিন্তু বানাই মত্তর দুনিয়াত ন ফাটাই, মাঝখানে এক্কান জাগার মইধ্যে অস্থায়ীভাবে আল্লায় থাকার সুযোগ গরি দিয়ে। ইয়ান হন জাগা? মাথা ন বেহেশত। আদম আলাইহিস সালামরে তো আল্লায় বানাইয়ে দে দুনিয়াল্লাই, মাঝখানে বেহেশত কিয়ল্লাই দিয়ে? কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে বাফর বাড়ির পরিচয় দিয়ে। অর্থাৎ তোঁয়ারা যেদিক্কিন গরিবা গর, ব্যবসা বাণিজ্য, ব্যাংক ব্যালেন্স, গাড়ি বাড়ি, দেশে বিদেশে, খেতি ফলা, যত কিছু গরিবা গর, মাথাত ইয়ান রাইবা, তোঁয়ারার আসল বাড়ি দুনিয়া নয়, আসল বাড়ি জন্নত। আল্লায় তো আঁরারে ফাটাইয়ে দে জন্নতত্তুন। কিয়ল্লাই ফাটাইয়ে দে, শব্দ ফাটাইয়ে দে, ঘটনা ইয়ান হইবার সমত আল্লায় কি হইয়ে? قلنا اهبطوا منها جميعا فإما يأتينكم مني هدى فمن تبع هداي فلا خوف عليهم ولا هم يحزنون. قلنا اهبطوا, তোঁয়ারা বেগ্গুন বাইর অই যগই। আরবির মইধ্যে বচন তিন প্রকার, বাংলা ইংরেজির মইধ্যে বচন দুই ডইল্যা। আরবির মইধ্যে একটু বেশ কম। আরবির মইধ্যে এক বুঝাইবল্লাই এক বচন, দুই বুঝাইবল্লাই দুই বচন, দুইয়ের অধিক বুঝাইবল্লাই বহু বচন। আল্লায় কোরআন শরীফত হঅদ্দে, اهبطوا, তোমরা সবাই বের হয়ে যাও। তোমরা সবাই হঅদ্দে এডে আছিল দে দুইজন। আদম আলাইহিস সালাম তো হাওয়া আলাইহাস সালাম। তো হঅন আছিল দে তো قلنا اهبطا, তোঁয়ারা দুনুজন বাইর অই যগই। বহু বচন ব্যবহার গইজ্জে দে আল্লায়, হঅদ্দে এডে সম্বোধন, এডে যদিও বা আমর ইবার মাধ্যমে সরাসরি ডাইরেক্ট সম্বোধন গইজ্জে দে আদম হাওয়া দুনুজনরে, ইনডাইরেক্ট সম্বোধন গইজ্জে দে কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে। সুবহানাল্লাহ। এতল্লা আঁরার আসল বাড়ি তো জন্নত, আসল বাড়ি হডে? আদম আলাইহিস সালাম হইতে লই এই পর্যন্ত, সামনের কিয়ামত পর্যন্ত, আজ আদম তা ইদম, আদম হইতে এই পর্যন্ত যত মানুষ আল্লায় দুনিয়াত ফাটাইয়ে, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া, এনে মনে হঅদ্দে ফাটাইয়ে। আঁরার দেশর মইধ্যে এত্তে ফাআরর মইধ্যে হদুন গরু মারি দিয়্যে। অর্থাৎ বেইন্না যাইয়েরে দি আইস্যে, আজিন্না লই আইস্যে। গরু ইবা মাঝখানে হডে গেইয়্যে, হার কিয়ারা ভাইঙ্গে, খেতি হারগিন হাবি লইয়্যে, ইনর হনো হবর মালিকত্তুন নাই। মারি দিয়া গরু হয়, মারি দিয়া গরু। আল্লাহ হঅদ্দে হন্ডা, আঁই আদম অইতে লই কিয়ামত ফইজ্জন্ত যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়ুম, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া ফাটাইয়ুম দে নয়। মারি দিয়ে গরুর মতো চলাফিরা গরিবল্লা তোঁয়ারারে দুনিয়াত ফাটাইদ্দে ন। কিয়ল্লা? আঁই আল্লাহ ফাটাইয়্যি দে ইয়ানরে আগে বিশ্বাস গরিবা। কিয়ল্লাই ফাটাইয়্যি ইয়ানরে দেমাগত, জেহেনত, নিজর মাইন্ডর মইধ্যে সব সময় রাহিবা। গরর কি জিনিস ইয়ান সব সময় চিন্তা গরিবা। আবার আ ফরিবো হডে ইয়ানর ডর ভয় ইয়ান অন্তরত রাহিবা। ইন বেগ্গিন গইল্লে ইবারে মানুষ হঅ। আর নইলে অনে চঅন না। আঁরার ইয়ানির মইধ্যে আঁরার হনো কর্তৃত্ব চইল্যে না? আঁত্তু যেডে মনে হয় এডে আইস্যি দে না? আল্লাহ যেডে ফাটাইয়্যে এডে আইস্যি দে। আইবার বেলাত যদি আঁর কর্তৃত্ব চইলতো, আঁই এডে বেদল্লা ফারা কিয়ল্লা আইস্যি? এডে হনিক্কা আইবো না ভিতরে? আর এই দেশত কিয়ল্লা আইস্যো? যে দেশর মইধ্যে 500 টিক্কা চুররে কার হাম্বার মইধ্যে বাঁধিয়েরে মারে, আর হাজার হাজার কুটি টিঁয়া চুররে সেলুট মারে, সালাম মারে। এই দেশত কিয়ল্লা আইস্যো? যেই দেশর মইধ্যে উগ্গা মোবাইল চুর, ঘড়ি চুররে বাজারত ধরি পুরা বাজারর মানুষ বেগ্গুনে শাস্তি দে। আবার হাজার হাজার কুটি টিঁয়া জনগণর বিদেশত পাচার গরি দে নেতাও না আইলে সেলুট মারে। এডে কিয়ল্লা আইস্যো? যেই দেশর মইধ্যে আদালত চত্বরত যেডে ন্যায় অন্যায় ফায়সালা গরিবো, বিচার গরিবো, এই আদালত চত্বরর মইধ্যে একজন যুবক আইনজীবীরে জবাই গরি দিত্তারে ইসকনর সন্ত্রাসী অলে, আজ ফইয্যন্ত হনো বিচার ফইয্যন্ত নাই। এডে কিয়ল্লা আইস্যো? তইলে বুঝা যাদ্দে, আইবার বেলাত আঁর হনো কর্তৃত্ব ন চলে। তইলে যাইবার বেলাত চলিবো। আঁত্তু যাত্তে মনে হয় তো যাইয়ুম দে, এই আজরাইল কি নয়? আঁই হইতাম। ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. ও আল্লাহ, আঁরার ইয়ানিত আঁরার হনো কর্তৃত্ব ন চলে। ন হইয়ো আল্লাহরে, হইয়্যে নে? ও আল্লাহ, আঁরা ফেসবুকত চাই দে অনে বলে কিছু বানাইতে চঅর, আঁরারে এক্কা বানো। হইয়্যে নে? আল্লাহ কেন ন মাতে, আঁত্তু অসুখ তো, আঁরে সাহায্য গরো না। হতম বাড়িতে গলা বাসে দিয়ে একদম আইজে গইলে। ঠান্ডি লাগি দিয়ে। ইয়ান নুয়াইতে চাইলাম, তারপরও আঁর ভাই হাফেজ এনাম সাব হত্তে না, যা বলবো, বলবো না, আঁই তো যাই। হ্যাঁ, হইয়ার আসি নে। আচ্ছা, আঁরে এক্কা সহযোগিতা গরো। আঁরা আল্লাহরে হই না, আঁরারে বানো হই নে? আচ্ছা, আল্লাহ বানাইয়্যে। তো আল্লাহ কি শুধু মানুষ বানাইয়্যে দে না? আরো বউত জাতি ন বানায়? তো আঁরারে আল্লাহরে এন হই নে, ও আল্লাহ বানাইয়্যো যেত্তে এক্কা মানুষ বানো, হই নে? মানুষর ভিতর বউত ডইল্যা নাই নে, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, দামার, হত জাতি নাই নে? ও আল্লাহ, আঁরারে এক্কা মুসলমান বানো, হই নে? মুসলমানর ভিতর বউত ডইল্যা মুসলমান নাই নে? ঈসা আলাইহিস সালামর উম্মত, মুসা আলাইহিস সালামর উম্মত, ইব্রাহিম আলাইহিস সালামর উম্মত। ও আল্লাহ, আঁরারে এক্কা শেষ নবীর, শ্রেষ্ঠ নবীর, শ্রেষ্ঠ উম্মত বানো, হই নে? হঅন ছাড়া হদিন নিয়ামত দিয়ে আছে? হঅন ছাড়া আল্লাহ দিয়ে দে না? ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ, আঁরার আইবার বেলাত আঁরার হনো কর্তৃত্ব ন চলে। যাইবার বেলাতও ন চলিবো। আঁত্তু যেত্তে মনে হয় এত্তে যাইয়ুম দে ন। আল্লাহ যেত্তে ডাক মারে এত্তে যাগই। যদি যাইবার বেলাত মানুষর কর্তৃত্ব চলিলে, অনে হন চাই, হনো মানুষ বাড়িত মরিবো না, হাসপাতালত মরিবো না, দেখো হডে মরিবো দে। মসজিদত, ঘরত তো আলাম মানে আগে রাজিবো। আল্লাহ। কিন্তু আইবার বেলাত আঁর কর্তৃত্ব ন চলের, যাইবার বেলাতও আঁর কর্তৃত্ব ন চলিবো। এহন মাঝদি যিয়ান হায়াত আছে, ইয়ান হদ্দুর, হয়তো বউত লাম্বা নয় নে? নয়, নয়। হায়াত ইয়ান হদ্দুর? আল্লাহর আরেফ অলে হায়াত ইয়ান বুঝাইয়ে, হদ্দে হায়াতুকা আনফাসুন তুআদ্দু ফাকুল্লামা, হায়াতুকা আনফাসুন তুআদ্দু ফাকুল্লামা মাদা নাফাসুন মিনহা ইনতাকাসতা বিহি জুজআ। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, হায়াত ইয়ান লাগেদ্দে বেশি লম্বা? না, না, বেশি লম্বা হায়াত নয়, অতি সংক্ষেপ এক্কান হায়াত। হয়উগ্গা নিঃশ্বাস একত্রিত অইয়ে দে আঁর জীবন অইয়ে। উগ্গা নিঃশ্বাস যদি ফেলাইয়ে দে ইবা ন লইলেও মরা, লইয়ে দে ইবা ফেলাই ন ফাইল্লেও মরা। আল্লাহ হদ্দে, অ বন্দা, যাইবার বেলাত আমি আল্লাহর কর্তৃত্ব চইল্লে, আবার আইবার বেলাতও আমি আল্লাহর কর্তৃত্ব চলিবো। মাঝখানে অল্প হায়াত দি, হায়াত হদ্দুর? যেদিন দুনিয়াত আগমন গরিবি, আঁরার ডান হানত আজান অই গেইয়ে, বাম হানত একামত অই গেইয়ে, এহন শুধু বাকি আছে দে একামত শেষ অন অইতে লই, ইমাম সাবে আল্লাহু আকবর হই নিয়ত বাঁধে দে, মাঝদি সময় হদ্দুর আছে? একামত শেষ অন অইতে লই ইমামে নিয়ত বাঁধন ফইয্যন্ত টাইম হদ্দুর? 10 মিনিট ন হইয়ো, নমাজ অইবো না? قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر، لا إله إلا الله. একামত শেষ। হ্যাঁ, ইমামে যদি এন হয়, সৌদি আরবর স্টাইলে, سووا صفوفكم, ও হাতা সিধা গরো, গুড়ার নিচে হত তাইলে উঅরে তুলো, সাম্মর হাতার ফুরা গরো। ইন দিন হইলে বেশির মধ্যে 10 সেকেন্ড, বেশি 10 সেকেন্ড। বুঝছ? একামত শেষ, আল্লাহু আকবার হইয়েরে নামাজর নিয়ত বাইন্ধে মাঝখানে সময় আছে দে 10 সেকেন্ড। আল্লাহর আরেফ অলে হদ্দে, দুনিয়ার বাস্তবতা যারা বুইজ্জে, এইল্লা কিছু আল্লাহর বন্দা আছে দুনিয়ার মধ্যে, ইতারা কি হর? ও যেদিন দুনিয়াত আগমন গরিয়ো, ডান হানত আজান অই গেইয়ে, বাম হানত একামত অই গেইয়ে, এহন বাকি আছে দে শুধু আজান একামত ছাড়া এক্কান নামাজ, সেই নামাজর নাম অইয়ে দে জানাজার নামাজ। হালিয়া 10টা বাজে হারগান অইবো হনিকিয়ে ন জানে, জোহরর ফরে হারগান অইবো হনিকিয়ে ন জানে, মাগরিবর ফরে হারগান অইবো হনিকিয়ে ন জানে, এশার ফরে হার জানাজা অইবো হনিকিয়ে ন জানে, রাইতর 10টা 11টা বাজে জানাজা হারগান অইবো হনিকিয়ে ন জানে। আগামী হালিয়া সকাল বেলা বাইতুন নূর মসজিদত্তুন ফজরর নামাজর ফরে মাইকত ফুঁ দিয়েরে মুয়াজ্জিন সাবে হার শুভ সংবাদর এলান গরের। এডে আছি দে হনিকিয়ে ন জানি, এইল্লা এক্কান বাইক্কা অল্প সংক্ষিপ্ত হায়াত। আল্লাহ হদ্দে, অ বন্দা, যাইবার সতি আমি আল্লাহর কর্তৃত্ব চইল্লে, আইবার সতিও আমি আল্লাহর কর্তৃত্ব চলিবো। মাঝদি অল্প হায়াত ইয়ানরে এক্কান নিজর মন মতো হাডাইয়েরে নিজরে জাহান্নামর খোরাক বানর। অল্প হায়াত ইয়ানর মধ্যে আমি আল্লাহর হুকুম আমার নবীর তরিকায় মানিয়েরে দুনিয়া ইয়ানত্তুন নিজরে জন্নতল্লাই উপযুক্ত বানাইয়েরে কবরত আইয়ো। তুঁই যেত্তে মৃত্যুর বিছানত আইবা গই দেইবা, এই মৃত্যুর বিছানর মধ্যে যেত্তে আইবা, আঁই আল্লাহ ফেরেশতা ফাটাইয়েরে তুঁয়ারে ডাক মারাইয়ুম, يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, দুনিয়ার হায়াত ইয়ান যেত্তে শেষ অইবো, মৃত্যুর বিছানত যেত্তে আইবা, উগ্গা মুচকি হাসি দিয়েরে তামাম পৃথিবীরে বিদায় জানাই আমি আল্লাহর হাছে যদি আইতো চঅ দে, মন মতো চলানি বাদ দঅ গই, আমি আল্লাহর কমান্ড মানি চলিবল্লাই নিজরে প্রস্তুত গরো গই। সুবহানাল্লাহ। অল্প হায়াত, যুগে যুগে আল্লাহ হদ্দে মানুষ ফাটাইয়্যি, তবে মন মতো, ইয়া গরু মারি দে, উনে হনো কিছু হাইবার আগে দি মশলা ফসলা লইবো না? আচ্ছা ধরো, ইন্দি উগ্গুয়া গরু যার রাস্তা বাই, আরেক গিরস্তুর সইয়র ডাক উগ্গুয়া রাস্তা। এই গিরে দুয়া গাছর গিল, গিল, বিল ফারাইয়েরে রাস্তাত আইয়্যে। ইন্দি মুফতি সাব যার, ইবা মুফতি সাব আবার। তো গরুয়ে ছইয়র আগা ইয়ান হাইবার সমত হুজুরত্তু মসলা মুসল্লা লইবো না? ওয়া নদীম সাব হুজুর, আঁরে হঅ চাই, ইন আল্লাহ হন না, আলা লইবো না, আরা লইবো, মগুর লইবো না, হঅ চাই, ভালা লইবো না। কি দে? এন হতা জানি দেখন নি? কি দে? মানুষত্তু গরু থাকি বেশ কম জানা ফরিবো না? আচ্ছা, আঁর মুরব্বি ভাই বাজারত্তুন উগ্গুয়া হারুল গরু কিন্নে কেরানিহাটত্তু। হারুল গরু আনি 2 মাসর ভিতর হারুল গরু ইবা গাইন অই গিয়্যই, গর্ভিত অই গিয়্যই দেরি। হ মাসর ভিতর? 2 মাসর ভিতর। মুরব্বিয়ে কেন গরি আরে ইমাম সাব তারা বেগ্গুনরে দাওয়াত গর। ও, দাওয়াত গর, কিয়ল্লা? বেশি বেগ্গি অইতে হয়, ইবা আঁর নাতির নামে লই দিও। আঁর নাতি ইবা বেশি বেগ্গি তৈল ন গইতে, ন অইলে না তৈল আল্লাহ। ও কেন? হয়তো উগ্গুয়া হারুল বাইচ্চা লই দে, 2 মাসর ভিতর কি অই গিয়্যই? বাইচ্চা দিবার অর্থ কি গাইন? খুশির হবর নয়? এহন আরেক জাগার মইধ্যে মানুষ উগ্গুয়ার ফোয়াল্লাই বউ আইন্যে, আনিয়েরে 1 মাসর ভিতর ইবা গর্ভিত অই গিয়্যই। খুশি অইবো না বেজার লাইবো? কি আরো খুশি বেশি অওয়া ফরিবো না? না, না, শরীয়তে হদ্দে 6 মাসর আগে অইলে ইবা বংশ প্রমাণ ন অইবো, ইবা এরিয়ার ফোয়া নয়, বাইরত্তু লই আইস্যে দে, যার সন্তান অইবো। গরু অইলে খুশি অর, মানুষ অইলে নাখুশ অর, হারন কি? গরু তো মানুষর মাঝে পার্থক্য থাকা ফরিবো না? আল্লাহ হদ্দে, والذين كفروا يأكلون كما تأكل الأنعام والنار مثوى لهم। গরু ছঅল যুন আছে উনল্লা হালাল হারামর বিধান নাই। হালাল হারামর বিধান আছে দে মানুষল্লাই। হালাল হারামর বিধান হাল্লাই? মানুষল্লাই। ফাআরত যেন গরু মারি দিলে, যিয়ান মনে হয় ইয়ান হার, যেন মনে হয় ইয়ান গরের। ইয়ো আঁরা দুনিয়ার মইধ্যে যারা যেন মনে হয় ইয়ান গরির, ভাত অইলে অইয়্যে, হালাল হারাম কিত্তু লার। গরুয়ে যেন পার্থক্য ন গরে, হালাল হারামর পার্থক্য আঁরাত্তু নাই, কি অইলে অইয়্যে। বাপ মারা গেইয়্যে দে আজিয়া 36 বছর অইল, এহনো ফইয্যন্ত সম্পত্তি ভাগ গরি বইনর হক দি কিয়ল্লা ন ফেলে দে। আজারি তসবি লইয়েরে এডে কিয়ল্লা ফইলা হাতারর নমাজ ফরদ্দে আজি সাব? ও সুই সাব, লাম্বা ফড়ি বাঁধি আজারি তসবি লইয়েরে এক গজা এবাদত গরাত আছো। বাপ মারা গেইয়্যে দে 40 বছরর, এহনো বইনর হক বইনরে বুঝাই ন দঅ। তুমার সুইগিরি ঠিক তো নয়। ময়দানে মাহাশরত যেত্তে যাইবা, আল্লার আদালতত যেত্তে বইনে মামলা দায়ের গরিবো। গরিবো দে এবাদত বেগ্গিন দিয়েরে, বাফর দিন্না তরহা ইনর বদলা বইনরে বুঝাই দিয়া ফরিবো। ঠিক অইবো না? আল্লাহ হদ্দে, বান্দা, যুগে যুগে আঁই দলে দলে মানুষ ফাটাইয়্যি, আঁর ইচ্ছায় ফাটাইয়্যি, আঁর ইচ্ছায় লই আইস্যুম। মাজদি হায়াত্তান তুঁয়ার ইচ্ছা মতো ন হাডাইবা। কেনগরি হাডাইবা? যিবায় ফাটাইয়্যে, যিবায় লই যাইবোই, ইবার ইচ্ছা মতো হায়াত্তান হাডো। ইয়ান অইয়্যে দে নবী অলর দাওয়াতর খুলাসা। আঁরার সমস্ত মুরব্বি অলর জিন্দেগির ওয়াজর সারাংশ অইয়্যে দে ইয়ান। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি ফুরা জিন্দেগির ওয়াজর সারাংশ অইয়্যে দে ইয়ান। হাজি ইউনুস সাব রহমতুল্লাহি আলাইহি, মৌলানা নুরুল ইসলাম কদিম রহমতুল্লাহি আলাইহি, মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহি, শাইখুল হাদিস ইসহাক গাজী রহমতুল্লাহি আলাইহি, হাকিমুল ইসলাম মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, শাইখুল হাদিস মৌলানা আইয়ুব সাব রহমতুল্লাহি আলাইহি, জিরি মাদ্রাসার প্রতিষ্ঠাতা মৌলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি, জিরির মুফতি নুরুল হক সাব রহমতুল্লাহি আলাইহি, মৌলানা শাহ মোহাম্মদ তৈয়ব রহমতুল্লাহি আলাইহি, আটহাজারী মাদ্রাসার মৌলানা হাবিবুল্লাহ কুরাইশী রহমতুল্লাহি আলাইহি, মৌলানা আব্দুল আজিজ সাব রহমতুল্লাহি আলাইহি, মৌলানা আব্দুল কাইয়ুম সাব রহমতুল্লাহি আলাইহি, বড় মৌলানা সাব মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি, বাবুনগরর হারুন বাবুনগরী রহমতুল্লাহি আলাইহি, নানুপুরর মৌলানা সুলতান আহমদ নানুপুরী, মৌলানা জমিরুদ্দিন নানুপুরী রহমতুল্লাহি আলাইহি, দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা কুতুবে জমান হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহি, গারাঙ্গিয়ার বড় হুজুর ছোট হুজুর রহমতুল্লাহি আলাইহি, বায়তুশ শরফর মৌলানা আব্দুল জব্বার সাব রহমতুল্লাহি আলাইহি, চুনতির শাহ সাব রহমতুল্লাহি আলাইহি, সমস্ত আকাবের অল যারা আছিল মুরব্বি অল, বেগ্গুনর জীবনর ওয়াজর সারাংশ অইলদে ইয়ান, ও আল্লার বন্দা, আইস্যো দে আল্লার হুকুমে, যাগই ফরিবো দে আল্লার হুকুমে, মাজদির হায়াত্তান মন মতো ন হাডাই, আল্লারে রাজি গরিয়েরে যাইবাল্লা বেগ্গুনে তৈয়ারি গ্রহণ গরো। বেগ্গুনর জিন্দেগির ওয়াজর সারাংশ অইলদে ইয়ান। ওয়াজ ইয়ান ইয়ান। أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. যেই সেক্টরত জবাবদিহিতার ভয় নাই, সেক্টর ইয়ান নষ্ট অইতে মাত্র সময়র ব্যাপার। হতা বুঝো নি? সেক্টর ন বুঝো দে, ডিপার্টমেন্ট। ইয়া তো আসলে তাইলে জবাবদিহিতা। যে হনো এক্কান বিষয় যদি জবাবদিহিতার ভয় ন থাকে, যেটা কি রাষ্ট্র, বিগত দিনর মধ্যে এত দুর্নীতি, দুঃশাসন কিয়ল্লা অইয়ে দে? জবাবদিহিতার ভয় ন আছে। কিয়রে জবাব দিয়া ন ফরে, তা একা 100। এন নয় নে? তুঁই বেগ্গিন অইয়ে দে এনত্তু নয় নে? যদি জবাবদিহিতার ভয় ন থাকে, ইয়ান নষ্ট অনর সময়র ব্যাপার। এইল্লা হনো এক্কান প্রতিষ্ঠান, যেডে হনো জবাবদিহিতার ভয় নাই, ইয়ান নষ্ট অইতে মাত্র সময়র ব্যাপার। হনো এক্কান সমাজ, যেডে জবাবদিহিতার ভয় নাই, এই সমাজ ইয়ান নষ্ট অইতে মাত্র সময়র ব্যাপার। ঠিক তেমনি ভাবে মানুষর 63 বছর, 70 বছর, 80 বছর, 90 বছর, যারে যতদিন আল্লায় হায়াত দিয়ে, হায়াত ইয়ানত যদি আল্লার হাঁছে যাইবল্লা ইয়ানই যথেষ্ট। কিয়ল্লা আঁই যদি আল্লার হাঁছে জবাবদিহিতার ভয় ইয়ান যদি ন থাকে দে, আঁই অপরাধ গইত্তে ডরাইয়ুম না? কিয়া অপরাধ গইত্তে ডরাইবো দে হঁত্তে? যেঁত্তে ইবাত্তুন আরেক জাগার মধ্যে ইয়ানর জবাবদিহিতার ভয় থাকে। বিদেশর মধ্যে মানুষ উগ্গা ফাটাইয়ে একজনে ঘরর ভিডা টিডা বেচিয়েরে। এহন ইতে এডে যাইয়েরে জুয়া খেলা, তাস খেলা মারে, উগ্গা টিঁয়া ন হামা। আরো মাঝে মাঝে বাফরে টেলিফোন গরে, "বাবা, তুই কিছু টিঁয়া দে, ওষুধ খাই।" তুই আর কেন গরর, আঁই ভিডা বেচি তোরে ফাটাইয়ি, তোর এডে হাম নাই দে। আল্লাহ। ইতাত্তু যদি জবাবদিহিতার ভয় থাকে, আঁই বিদেশত আইস্যি দে, এত্তু যাইয়েরে আঁর বাজিরে হরা হরা হিসাব দিয়া ফরিবো, জাগা বেচি আঁরে ফাটাইয়ে দে। ইয়ান তাইলে ইতে আর জুয়া খেলা আইবো না। যেদ্দুর ফারে উডি ধরি রইলো, কিছু ফইসা হরি রুজি রোজগার গরিয়েরে, এডে ফাটাইবো না ন ফাটাইবো? জবাবদিহিতার ভয় থাকা ফরিবো। আল্লাহ পাকে বয়ান ফরমার, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. আল্লাহ হদ্দে, অ বন্দা, দলে দলে আঁই তোঁয়ারারে দুনিয়ার মধ্যে ফাটাই, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া বানাই দে নয়। আমি আল্লাহ তোঁয়ারারে দয়া গরি, তোঁয়ারা দরখাস্ত ন গরো, আমি আল্লাহ বানাইলাম। বানাই দে হনে হর? মানুষ জগতর যিবা আশরাফুল মখলুকাত, সৃষ্টির সেরা জীব মানুষ বানাইলাম। মানুষর ভিতর বেঈমান কাফের ন বানাই, আমি আল্লাহ তোঁয়ারে ইমানদার বানাইলাম। ইমানদারর ভিতর পৃথিবীর সর্বশ্রেষ্ঠ ইমানদার, যেই ইমানদার জন্নতত যাইবার আগ পর্যন্ত অইন্য হনো ইমানদার জন্নতত যাইত ফাইত্তো নয়, এইল্লা উগ্গুয়া নবীর শ্রেষ্ঠ উম্মত হিসাবে তোঁয়ারে বানাইলাম। শুধু বানাই দে নয়, আঁই আল্লাহ তোঁয়ারে হদিক্কিন নিয়ামত দিলাম চঅ, দুনিয়ার মধ্যে আইয়নর ফরত্তে লই, আইবার আগর গিনিত্তার রাহ, দুনিয়াত আইয়নর সাথে সাথে আমি আল্লাহ তোঁয়ারে আঁই শুধুমাত্র উগ্গুয়া ডিগ্রি দিয়েরে দুনিয়াত ফাটাইলাম। আমার ডিগ্রির নাম অইয়ে দে হাঁদানি। সুবহানাল্লাহ। এই হাঁদানি অইয়ে দে আঁরার সর্বপ্রথম ডিগ্রি। পৃথিবীর যত মানুষ আল্লার হাঁছে দামি অইয়ে, যত মানুষ আল্লার ওলি অইয়ে, বেগ্গুনে ওলি অইয়ে দে চোগর ফানি দিয়েরে। চোগর ফানি ইবা বেশি দামি সম্পদ। আজিয়া বই দিবে মাতি জানিবো না। ইবা কেন গরিয়ে দে উগ্গুয়া হাঁদি দিয়ে। এক্কু হাঁদানির লাই, মার কলিজার লাই এমন এক কানেকশন, সম্পর্ক, রাবেতা, উলফত, রিলেশন, তাআল্লুক আঁই স্থাপন গরি দিয়ি দে। এই সম্পর্ক ইয়ানর হারনে, আমি আল্লার গরি দিয়া সম্পর্ক ইয়ানর হারনে তোঁয়ার সমস্ত সমস্যা, সমস্ত প্রয়োজন আমি আল্লাহ হাঁদানির মাধ্যমে তোঁয়ার প্রয়োজন পুরা গরি দিই। সুবহানাল্লাহ। তা নয়, প্রথম আইমত্তর হানা দেদ্দে মার মুখর দুধ। যদি হয় দে সোনা দুধ হাবি, এনগরি গেছ। হদ্দে এন চাবাই ন ফারি, রমজান মাসে হাই ন ফারি। প্রথমে আইমত্তর যদি এরে ফুয়ার খাদ্য যদি সোনা দুধ দিত, কেন অইতো? কিন্তু আল্লাহ হদ্দে না, না। ও বন্দা, যেত্তে তুঁই দুনিয়ার মইধ্যে গেইয়ো, আঁই আল্লাহ তুঁই দুনিয়াত আইবার আগে অইতে তুঁয়ার রিজিকর ইন্তেজাম গরি গেইয়ি। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক্কা গরি গবেষণা গরো না, বুঝো না। শুধু এগোজা সামনর ইলেকশনত হনে আইবো, আওয়ামী লীগ আইবো না নাকি আবার আইয়ার হনে হইবো, নাকি বিএনপি আইয়ার হনে হইবো, নাকি জাতীয় পার্টি আইয়ার হনে হইবো, নাকি এনসিপি আইয়ার হনে হইবো, নাকি জামাত ইসলামী আইয়ার হনে হইবো, নাকি আরো অইন্য হনো দল আইয়ার হনে হইবো। ইন হইয়েরে, তুঁয়ারে হনে হইয়ে দে সাত গরম মইধ্যে গপ উড়াইবার লাই। ইতারা হঁত্তে আইবো, ইন লইয়েরে তুঁয়ারে হনে গবেষণা গইত্তে হইয়ে? তুঁয়াত্তু তো গবেষণা গরা ফরিবো দে কি, ইতারা নির্বাচন দিবার আগে যদি আঁই মরি যাই গই, আল্লাহর হাঁছে আঁর হায়াতর কি জবাব দিয়ো? তুই হামদর কি ন গরর দে? উগ্গা মহিলা মাত্র যে 10-12 বছর অইয়ে, ইবার বুকত মইধ্যে হঁত্তে বিয়া দঅনর ফরে ইবাত্তুন উগ্গা সন্তান আইবো দে ইবার রিজিক বিয়ার আগে অইতে আল্লাহ সৃষ্টি গরি দিয়ে নে ন দে? ইয়ানরে হয় দে রিজিকর মালিক হন? کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دودھ نہ تھے، جس وقت ہمیں دانت نہ تھے دودھ سے پالا، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ আল্লাহ, অনর কি কৃতজ্ঞতা প্রকাশ গরিয়ুম, কি শুকর আদায় গরিয়ুম, যেত্তে আঁত্তুন চাবাইবার লাই দাঁত ন আছিল, চাবা ন ফরে দে এইল্লা মার বুকর তরল দুধ দিয়েরে আঁরে লালন পালন গরিয়ন। আবার এমন ভাবে আঁর খাইদ্যর মেশিন ইবা আল্লায় কুদরতি ভাবে ফিট গরিয়ে দে, সুইচ ছাড়া। কি ছাড়া? সুইচ বুঝো না? আর ইন্দি হইতে উজু বানাইবল্লা দিয়ে দিয়ে ফানির টব। ইবার মইধ্যে যদি হনিক্কা যাই থিয়াইয়েরে ফানির টব ছাড়ি দিয়ে দে, ফানি ফরার ন থাইবো? এহন যদি এরে মার বুকর মইধ্যে দুধ আছে they in ফোয়ালরে হাবাইবার আগে যদি সুইচ সিস্টেমে যদি অইতো, তো হনো মা যদি এরে সুইচ ছাড়িয়েরে ফোয়ারে দুধ দিয়েরে মা ঘুম গেইয়ে গই, তো ফোয়ায় যা হাইতে গিয়ে হাইয়েরে দুধ আর দিন বেগ্গিন গরি গুরা ঘর ইয়ান দুধ দিবো। তারফর দিন বেইন্না যদি এরে ফোয়ায় দুধ হাইতে চাইলে আর ফাইবো না? তো আল্লাহ হদ্দে আঁই এন ভাবে মেশিন ফিট গরি দে। এব্বে ঠান্ডাও ন অয়, হাইয়েরে নিমোনিয়া অই যাগই দেইল্লে, এব্বে গরমও ন অয়, জিব্বা ফুরা যায় দেইল্লে, আবার এন ভাবে আঁই ফিট গরি দে। আল্লাহ হদ্দে বন্দা, আঁর ছোড বন্দা যিবারে দুনিয়াত ফাটাইয়ি, ইবা যেত্তে টানিবো, দুধ বাইরিবো, ন টানিলে অটোমেটিক কুদরতি ভাবে আঁই বন্ধ গরি রাখি দিম, ইতার রিজিক ইতাল্লা হেফাজত রাখি। کیا شکر کروں نام تیرا جل جلالہ، کیا شکر کروں نام تیرا جل جلالہ، جس وقت ہمیں دانت نہ تھے دودھ سے پالا، جس وقت ہمیں دانت نہ تھے دودھ سے پالا۔ আল্লাহ হদ্দে বন্দা, আঁই এদিক্কিন নিয়ামত তুঁয়ারে দিলাম। তোর মাইনষে হদ্দে আঁরে কি দিয়ে, দেখি তো দিয়ে দেওয়া। এইল্লা বউত মানুষ আছে তো। হদ্দে আল্লাহ আঁরে কিছু ন দে। হারে দিয়ে? হদ্দে আব্দুল করিম ভাইরে দিয়ে দেওয়া। ইতার ঘর আগে মৌলভীর টুপি ফরি যাগই। তার মানে এদ্দুর উজল দে কি জানি ফরি যাগই। বেগ্গিন ইতার অইতো না? ঘর চাইলে চাইরতলা, রুড চাইলে গাড়ি ফুরাইয়া, শরীল চাইলে গুস্ত ফুরাইয়া, মাথা চাইলে চুল ফুরাইয়া, গাল চাইলে দাঁত ফুরাইয়া, দোয়ান চাইলে মালপত্র ফুরাইয়া, মার্কেট চাইলে দোয়ান ফুরাইয়া, বিল চাইলে জমিন ফুরাইয়া, ব্যাংক চাইলে টিঁয়া ফুরাইয়া, ঘর চাইলে বউ ফুরাইয়া, উডান চাইলে নাতি ফুরাইয়া, বেগ্গিন ইতাত্তুন আছে, আঁরে কি দিয়ে? বউত মানুষে হয়, আল্লাহ হদ্দে, অ বন্দা, তোত্তুন সবচেয়ে বেশি যিয়ান প্রয়োজন মসনদ ইদে নইলে, ইয়ান কি ডেইলি 12,000-অর ধরে নিঃশ্বাস সরবরাহ গরদ্দে। উগ্গুয়া নিঃশ্বাস করোনাকালীন সময়ে যমুনা গ্রুপর মালিকে কিনিতো চাইয়ে দে 350 কোটি টিঁয়া দি ঢাহায় ফুলর হাসপাতালর মইধ্যে ডাক্তর অলরে হইয়ে দে, ও ডাক্তর সাব, উগ্গুয়া নিঃশ্বাস আটকি গিয়ে দে ইবা এক্কা বাইর গর, প্রয়োজনে আঁর সমস্ত সম্পদ, 350 কোটি টিঁয়ার সম্পদ বেগ্গিন নষ্ট গরি তোঁয়ারারে দি ফেলাইয়ুম। উগ্গুয়া নিঃশ্বাস 350 কোটি টিঁয়া দি কিনি ন ফারে। এইল্লা 12,000 নিঃশ্বাস লইবল্লাই আল্লায় আঁরে অনরে মফতভাবে সুযোগ দেদ্দে নয়। কি ন দেহদ্দে? মানুষ উগ্গুয়া বলে রাস্তা বাই আঁডেদ্দে, ঠেঙর স্যান্ডেল লই। উইদ্দা ঠেঙে আঁডেদ্দে, কিয়ানে বেচারা গরি গরি। মনে মনে হতি পেরেশান। যেহেতু টিঁয়া থাইতো, এদ্দুর স্যান্ডেল কিনতে গেলাম বাজার গরি। কিন্তু টিঁয়া নাই দে আইজো কিনি ন ফারি। বন্দা ইবা বলে আঁডি আঁডি যার, যাইতে যাইতে হদ্দুর যাইয়েরে দেহেদ্দে, আরুগ্গুয়া আল্লার বন্দা, ইবাত্তুন বলে ঠেং উদ্দো নাই দুনিয়াত। এভাবে কেসর উঅর থিয়াই দেইক্কে, বন্দা ইবা যেত্তে বলে ইবারে দেইক্কে, এদ্দুরর মইধ্যে সিজদাত ফরি গিয়ে, সিজদাত ফরিয়েরে আল্লার শুকর আদায় গরের, আল্লার হাঁছে হাঁদের, صد هزاران شکر ترا، اے میرے پروردگار، صد هزاران شکر ترا، اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ পরওয়ারদেগারে আলম, আঁই আফসোস গরির দে আঁত্তুন স্যান্ডেল কা নাই। ও আল্লাহ, স্যান্ডেল নাই দে ইয়ান তো বউত বালা, ঠেংগিন আছে দে নইলে, আঁডিত ফারির দে নইলে, আর সামনে দেহা যাদ্দে বন্দা ইবাত্তুন তো ঠেং উদ্দো নাই। ও আল্লাহ, বন্দা ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত দান গইজ্জন, সুবহানাল্লাহ। আল্লাহ হদ্দে আঁই দলে দলে মানুষ ফাটাই অনেক নিয়ামত অল দিয়ি, যিন বন্দায় গনিয়েরে হনদিন ফুরাইত ফাইত্তো নয়। ও বন্দা, এর ফরও আঁই তোঁয়ারার নাফরমানি গরনর সাথে সাথে ধরগি নে? অ না? মিছা হতা হদ্দে বুক বানাই দিয়ি নে? মোবাইলর মইধ্যে বই বই সারা রাইত চঅদ্দে, ও যুবক, সারা রাইত মোবাইলর মইধ্যে ভিডিওর মাধ্যমে অশ্লীলতা চঅদ্দে, আল্লায় চোখ আঁধা গরি দিয়ে নে? আরেকজনর হক অন্যায়ভাবে দখল গরদ্দে, আত ইয়ান লুলা বানাই দিয়ে নে? শক্তি নাই দে নে আল্লাত্তুন? কিয়ল্লাই ন দে দে? আল্লাহ হদ্দে, ও বন্দা, আঁই তোঁয়ারে বারবার সুযোগ দি, বারবার সুযোগ দি, কিন্তু আঁর উগ্গুয়া নির্দিষ্ট মেয়াদ আছে। সুযোগ আঁর ইবা যদি তুঁই হাজত লাগাইয়েরে নিজরে যদি সংশোধন গরি, তওবা গরি ফেলাইত ফারিয়ো দে অয়, নিজরে সংশোধন গরি ফেলাইত ফারিয়ো দে অয়, ইহকালীন শান্তিও নিশ্চিত অইবো, পরকালীন মুক্তিও নিশ্চিত অইবো। আর যদি আঁই দিয়ে দে সুযোগ ইয়ানরে তুঁই ব্যবহার ন গরো, সুযোগ ইয়ানরে তুঁই গনিমত মনে ন গরো, যেত্তে সুযোগ যাইবোই, 17 বছরর রাজা অইত ফারিবা, 17 সেকেন্ড যাইবার আগদি ভাষণ দিত ন ফারিবা। আঁই দিলাম তো সুযোগ ইবা তুই হাজত কেন লাগে? মনে গরিবি, তিনটা আর মার আর হনিকে বেলাইতে না করতে পারে, এক্কেবারে 41। আল্লাহ তো 24ও তো আল্লাহ, কি 41? তোরে আঁই দিয়ে দে সুযোগ ইবা তুই হাজত কেন লাগালি? আঁই দয়া গরি দে তোর উঅর, আঁর তো পাওয়ার ন আছিল দে। তুই হাজত কেন লাগালি? আল্লাহ হদ্দে, বন্দা, আঁই দলে দলে তোঁয়ারে ফাটাইলাম, তুঁই জমিনত হাজারো নাফরমানি গরর। كيف تكفرون بالله وكنتم أمواتا فأحياكم ثم يميتكم ثم يحييكم ثم إليه ترجعون. ও বন্দা, এদিক্কিন নাফরমানি গরদ্দে, নাফরমানি গরদ্দিন আঁই আল্লায় দেহি, আল্লায় দেহের নে ন দেহের? আল্লায় দেহিয়েরও বন্দারে হদিক্কিন সুযোগ দের। অনে হন দে, বাফে ফুয়ারে বেশি দেইত্তারে, নাকি আল্লায় বন্দারে বেশি দেইত্তারে? মায় ফোয়ারে বেশি দেইত্তারে, নাকি আল্লায় বন্দারে বেশি দেইত্তারে? কেনে বুঝিলে? হঅ দে চ, বাফে ফোয়ারে দেইত্তারে, ফোয়া বাদরিয়া ফোয়া, আরো বুড়া হাডাইল্যা ফোয়া অইলে আরো বেশ দেইত্তারে। তারফরেও আজিক্কের দিন বাবে হঅদ্দে, অ ফুত, কেরানিয়ার যের আনলা ফাতা ওষুধ আনছে না? ফোয়া হঅদ্দে ন ফাইজ্জুম, তোঁয়ার মা এক্কে হতা ন ধরো দে। আরেক দিন হঅদ্দে আইচ্ছা, ইয়ত যাইয়েরে আনলা এক কিলি ফান আনছে না? হঅদ্দে ন ফাইজ্জুম। আরেক দিন হঅদ্দে এক্কা গরি দুয়া বাচ্চা লই তোর ফুর এডে যাছে না? হঅদ্দে ন ফাইজ্জুম। একবার, দুইবার, তিনবার যেত্তে বাফর হতা ন ধরে, বাফত্তুন রাগা গিয়ই, গুস্সা উডি গিয়ই, এদ্দুরত মারি দিয়ে সোয়ার, ন মারিবো? হাই হাইয়েরে ভাত হাই চইল ন চিনর তোরে ডামিস গরি, তোরে এনে মালিক। এক্কা হতা ন ধরো ছোড। এহন বাইর অ আঁর ঘরত্তুন। এডে আর ন আইস। হইবো নে ন হইবো? দেইত ন ফারে? দেইত ফারিয়েরও বাফর অর্ডার যেত্তে তিনবার ভঙ্গ গরি গিয়ে, ঘরত্তুন বাইর গরি দিয়ে। বিয়াইয়ে বিয়াইরে দেইত্তারে। ফইল্লে ফরান ফরদে। ন ফইল্লে হনো খবর ন থাকে নি? ফইল্লে একজন আর ফরান মানে আসানি গরি দে ন। ফরান মানে একজন আরেকজনর লয় মিলিলে কিয়রে ফেলাই গিয়ে চা ন হাই দে। মানে এক্কা গরি কেরানিয়ার গিয়ে টেলিফোন গরি দিয়ে। একটু ডলু গুরু। অবি এই হডে, কে জানো? চা টা হাই দে, তা ন। এনগরি দেইত্তারে। কিন্তু আতিক্কে যেত্তে 1 বছর রমজান আইস্যে এক্কা হম অইয়ে। ঘুষ এক্কা যেত্তে হম অই গিয়ই। ইন ঘুষ ন নে? ইন বলে মেইনফোয়া সুদ দের দে। আহা। বিয়াইয়ে মাইরগে টেলিফোন, অ বিয়াই, ন দিলে ন দিতারি, আঁর গুস্সি বেরাদার বাড়ি দে ন জানো নে, ইনকেল্লা দিয়ো, ন দিতারি, দিয়ো কা, সানাবুর 10 কেজি হইলে দিয়ো দে। আল্লাহ। এদ্দুরর মইধ্যে শেষ। টেলিফোন গইল্লে আর ন ধরে। বন্ধু বন্ধুরে ন দেইত্তারে দে। কিয়রে ফেলে কিয় হনো কিয় ন যায়। কক্সবাজার গেলেও ফোঁয়ারে, ঢাহা গেলেও ফোঁয়ারে, ঢাহা গেলেও ফোঁয়ারে। চার কাপ, উগ্গুয়া চা লইয়েরে চার কাপ এক্সট্রা আর উগ্গুয়া লইয়েরে ভাগ গরি দুইজনে হায়। ই বেগ্গিন ঠিক আছে। আতিক্কে যেত্তে বন্ধুর মাঝে ভুল বুঝাবুঝি অই গিয়ই, নম্বর ব্লক লিস্টত ঢুকাই দিয়ে, মেসেঞ্জার ব্লক গরি দিয়ে, হোয়াটসঅ্যাপ ব্লক গরি দিয়ে, আর হনো ডইল্যা হতা ন হয়। অ বন্দা, দুনিয়াত যেদিক্কিন আছে বেগ্গিন এইল্যা, নেত্রীয়ে নেতারে বেশি মহব্বত গরে, কর্মীরে বেশি মহব্বত গরে, এমন মহব্বত গরে দে, এক এক নেতার পিএসর বালুশর নিচে কোটি কোটি টিঁয়া ফাআ গেইয়ে, বেগ্গুন রাষ্ট্রীয় সম্পদ, নেত্রীর বলে বেগ্গুনে সুযোগে হামাই লইয়ে, যেত্তে নাকি পরিস্থিতি সামাল দিত ন ফারের, নিজে এহা এহা হেলিকপ্টারত গরি গেইয়ে দে, কর্মী উগ্গুয়ারে লই গেইয়ে না বাজা? লই গেইয়ে না? দেইত ন ফারে? দেইত ফাইত্তো। পরিস্থিতি যেত্তে হারাফ অই গেইয়ে, এডে আর কিয়রে তুয়াইবার সময় নাই। আছে না? আল্লাহ হঅদ্দে, অ বন্দা, এইজো কেন বুঝর? এইজো কা আব্রাহাম লিংকনর গণতন্ত্রল্লা জান দিবল্লা তৈয়ার অই যর গই। খিলাফত আলা মিনহাজিন নবুওয়াত, তুই হঅদ্দে বুঝিবি দে। তুই এইজো কা মানুষর বানাইয়া আইন চালু গরিবল্লা নিজরে জান দিবি লর গই। আল্লাহর পয়গম্বরর খেলাফত আলা মিনহাজিন নবুওয়াত ইন হঅদ্দে গরিবি। আমি আল্লায় অ বন্দা তরে এন ভাবে মহব্বত গরি দে, দুনিয়ার যেদিক্কিন মহব্বতর হতা হইলাম, ইন বেগ্গিন অইলদে শার্তওয়ালা। তুই হতা মানিলে বাফর হাঁছে ভালা, হতা ন মানিলে সোয়ার মারি ঘরত্তুন বাইর গরি দিবো। ইস্তারি টিস্তারি ভালা মতো দিলে বিয়াইল্লাই ভালা, 1 বছর হম অইলে এদ্দুরর মইধ্যে নারাজ অই যাইবোই। মিল থাইলে বন্ধুল্লাই ভালা, আতিক্কে ভুল বুঝাবুঝি অইলে নম্বর ব্লক লিস্টত যাইবোই। মিল থাইলে নেত্রীল্লাই ভালা, নেত্রী যদি পরিস্থিতির সম্মুখীন অয় তোঁয়ারে ফেলাইয়েরে যাইবোই। আল্লাহ হঅদ্দে, অ বন্দা, দুনিয়ার বেগ্গুনে ফেলাই যাইবোই দে, আমি আল্লাহ তুই নাফরমানি গইজ্জস বুলি রাতিয়া তোর নিঃশ্বাস আঁই বন্ধ ন গরি। সারা রাইত নাফরমানি গইল্লি, রাতিয়া ঘুম যাইবল্লা আইস্যস, নাকর ভিতর টিস্যু ঢুকাই দিলি নে, হানর ভিতর টিস্যু দিলি নে? ইয়া আইয়ুহাল ইনসান, মা গররাকা বিরাব্বিকাল কারীম, আল্লাযী খালাকাকা ফাসাওয়াকা ফাআদালাক, في أي صورة ما شاء ركبك. আল্লাহ হদ্দে, ও ইনসান, ও মানুষ, ও আঁর বন্দা, তোরে হন জিনিস্সানে ধুকা দিল? আঁর মতো এত বড় উগ্গা দয়াময় রবত্তুন তোরে হন জিনিস্সানে ধুকা দিল? দুনিয়ার সমস্ত সম্পর্ক বেগ্গিন আছে না, সামান্য ভুল বুঝাবুঝি অইলে মত্তর বেগ্গিন ছিন্ন অই যারগই। আমি আল্লাহ দয়া গরি, সারা রাইত নাফরমানি গরি আইস্যস যে, নাকর ভিতর টিস্যু ন দস, হানর ভিতর টিস্যু ন দস, কিন্তু আঁই অদে ফেরেশতা দিয়েরে আঁই ফাহারাদারি গরাই, তোর নাকদি হানদি হনো হষ্টদায়ক পোকামাকড় ঢুকিয়েরে, অ বন্দা, তোরে যেন হষ্ট দিত ন ফারে, তুই নাফরমানি গইল্লেও আঁই তোরে ফাহারাদারি গরি দে না। اگر باپ در جنگ جوید کسے۔ শেখ সাদী রহমতুল্লাহি আলাইহি এই আল্লাহর মুহাব্বত ইয়ান বর্ণনা গরেদ্দে, اگر باپ در جنگ جوید کسے، پدر بی‌گمه پشم گیرد بسے، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیان در ریز قبر کس نبست. دکونش یک قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. আল্লাহ হদ্দে, অ বন্দা, তুই গুনাহ গরদ্দে ইন আঁই দেইক্যি, ইন আঁই দেহির, এরফরও আঁই সাথে সাথে তোরে শাস্তি ন দির, সুযোগ দির। আমি আল্লাহর সামনে এদিক্কিন নাফরমানি গরিত ফাইল্লি, আর দুনিয়াত তুলিয়েরে এক হতা আনকা হইতে তোত্তুন লজ্জা লাগের, ইয়া এলাহি গর। که دریای گناه آب تو می‌دانی و خود هستی گواه. অ বন্দা, নাফরমানি অইয়েরে, শয়তানি ধুকাত ফরি গরিগোস এরি, এবার এক্কা গরি আঁর মিক্কা ফিরি আসি না, এক্কা গরি হস না, ও আল্লাহ, জীবনত যেদিক্কিন গুনাহ গইল্লাম, আঁরে মাফ গরি দও। ও আল্লাহ, আঁর গুনার হারনে সাধারণ মানুষ হষ্ট ফার, আঁই একজনর গুনার হারনে পেট পশুও হষ্ট ফার, আঁই একজনর গুনার হারনে সারা বিশ্ব অশান্তি, আল্লাহ আঁরে এক্কা মাফ গরি দও। প্রত্যেকজনে আল্লাহর হাছে বিনয় নম্রতার সহিত আল্লাহর হাছে এভাবে গরি এক হতা হঅ না, ও আল্লাহ, আঁর গুনাহ মাফ গরি দও। আল্লাহ হদ্দে, অ বন্দা, তুঁয়ারে দুনিয়াত ফাটাইলাম, দরখাস্ত ন গরো, এদিক্কিন নিয়ামত দিলাম, এক্কানও ন বুঝো, আবার দুনিয়াত ফাটাইয়েরে আঁই আল্লাহ সমস্ত নিয়ামত দঅনর ফরেও এদিন নাফরমানি গরদ্দে, সাথে সাথে শাস্তি ন দিলাম। শুধু তোত্তুন এক্কান জিনিস চাইদ্দে বন্দা, যত নাফরমানি হোক না কেন, এক্কা গরি নির্জনে বইয়েরে, দুই ফুটা চোগর ফানি ফেলাইয়েরে, আমি আল্লাহর হাছে এক্কা গরি মুনাজাত গরি হঅ না, بی‌گنه نگذشت بر ما ساعتی، با حضور دل نکردم طاعتی، بر درآمد بندهٔ بگریخته، آبروی خود به عصیان ریخته. ও আল্লাহ, গুনাহ ছাড়া হনো মুহূর্ত আঁত্তু ন যায়। ও আল্লাহ, আঁই দে দেইয়েরে আছিলাম অনত্তুন বউত দূরে, অনর হাছে ফিরি আইস্যি রে। আল্লাহ রে, আঁরে এক্কা গরি মাফ গরি দও না। অ বন্দা, তুঁয়ার মুখদি হতা ইয়ান হইতে দেরি অইবো, আমি আল্লাহ জীবনর গুনাহ বেগ্গিন মাফ গরি দিতে দেরি ন অইবো। সুবহানাল্লাহ। হদ্দে মানুষ ইতারা, যারা মজা বুইজ্জে, ইতারা হোয়ানি ন ছাড়ে। আঁই ন হইতে ন হইতে আঁর দিল ফুতো অই গিয়ে দে। তুই একদিন উডি চঅ না। 80 বছর বয়স অইয়ে দে, বঅত্তলত্তুন হইত্তান ফেলাই কেনে ফারর, কেনগরি দে জাগা ইন। এবার অইলে এক্কা গরি কবরত যাইবল্লা চিন্তা গরো না। জাগা গরি যদি আর তো হনো সন্দেহ নাই। ইবার রাইত ইয়ান যেন নিশ্চিত, হালিয়া সূর্য উডনর ফরে দিন অইবো দে ইবা যেইল্লা নিশ্চিত। ইয়াত্তুন বেশি নিশ্চিত অইয়ে দে দুনিয়ার হায়াত ইয়ান শেষ গরি আল্লাহর হাছে, আল্লাহর আদালতত যা ফরিবো দে ইয়ান হনো সন্দেহ নাই। জাগা গরি। কিন্তু আঁরা যাইরগই দে এম্মিক্কা, চাইদ্দে আর এম্মিক্কা। আঁরার উস্তাদ মোহতরম জামেয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস ও নাজিমুত তালিমাত আইয়ুব সাহেব হুজুর রহমতুল্লাহ। বুঝছেন না, আইয়ুব সাহেব? আইয়ুব সাহেব হুজুর, আঁরার উস্তাদ। রাঙ্গুনিয়া বাড়ি। জগৎ বিখ্যাত শাইখুল হাদিস। ইমামুল মাকুলাত ওয়াল মানকুলাত। যিবার এন্তেকালর ফরে কবরত্তুন মেশক আম্বরর খুশবু। আঁরার আকাবের অকলত্তুন ফসন্দ ন গরে দে। আতিন্নান গম্ভীর, উজনে বড় অইলে কি অইবো, আওয়াজ কম। আর বর্তমান চলের তো কুরআন না। দিন ফেরে তো বেশি গরে, আওয়াজ গরিবে তো গুরা রাষ্ট্র স্বাধীন গরিবে। Hot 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 hot. ইতার আওয়াজর লাড়ে কে কুন জানি ফারে? আর আঁরার আকাবের অকল ইন প্রকাশ ন গরে, প্রচার ন গরে, নিজরে সবসময় লুকাই রাইক্যে। আইয়ুব সাহেব হুজুর রহমতুল্লাহি আলাইহি আঁরার উস্তাদ, আল্লায় কবররে জন্নতর বাগান বানাই দোক, আমিন হঅ। এই কিছুদিন আগে এন্তেকাল অইয়্যে দে হাফেজ আহমদুল্লাহ সাহেব রহমতুল্লাহি আলাইহি, জানাজা ন দেহো নে, জীবন ধইন্য নয় নে উয়া, যিবার জানাজার মইধ্যে হাজার হাজার সাধারণ মানুষ নয়, এক একজন এক এক মাদ্রাসাত বুখারী শরীফ ফড়ার, মুসলিম শরীফ ফড়ার, মুফতি, মুহাদ্দিস, আল্লাহর ওলিয়ে লক্ষ লক্ষ মানুষর উপস্থিতিতে যিবার জানাজা লইয়েরে যিবা দুনিয়াত্তুন যার, ইবার জীবন ইয়ান ধইন্য নয় নে? এইল্যা এক্কান জীবন গঠন গরিত্তার অনে সওয়াব অইয়্যে না? আল্লায় তৌফিক দান গরুক, আমিন। আইয়ুব হুজুরে হঅদ্দে মানুষ বেগ্গুন এহন টেম্পুর ফিছর সিটর যাত্রী না নয়? টেম্পু তো ইয়ান জানলা। ইয়া আবার অটোরিকশা হদিন বাইর অইয়্যে, seat double. Autorickshaw হদিন বাইর অইয়্যে, সিট ডবল। হদিন তো এনে আগর রিকশার নান আছে। বাজার কি আছে না? অর্থাৎ এই দুইটা দিছে। হদুন ইক্কা অইবো, আর হদুন ইক্কা অইবো। এডে যিবা ড্রাইভারর ফিডল্লা ফিড বাজাইয়েরে বইয়্যে, ইতাত্তু এন বেজুত লাগে দে কিয়া? ইতে যারগই দে কেরানিয়াত হুজুর, চাই দেইক্যে দে বাজাইল্লা হুজুর। মাথা ঘুরাই নিয়ে, ওই যে মাথা ঘুরাইবো। উল্টা দেইবা। নতুন ব্রিজর এডে উয়া, ইয়ে হদিন আছে টেম্পু, সিট তিন্নান, দুইটা হদি দুইয়ান, ড্রাইভারর ফিছদি এক্কান, এডে ড্রাইভারর ফিছদি যুন বইয়্যে উনত্তু বেজুত বেজুত লাগে, কিয়া? যারগই দে নিউ মার্কেট হুজুর, চাই দেইক্যে দে নতুন ব্রিজ হুজুর। না? এইল্যা আইয়ুব হুজুর রহমতুল্লাহ আলাইহি হঅদ্দে, হয়তো দুনিয়ার মানুষ বেগ্গুন টেম্পুর ফিছর সিটর যাত্রী না, যারগই দে কবর হুজুর, চাই দেইক্যে দে দুনিয়া হুজুর। قدم سوی مرقد، نظر سوی دنیا۔ قدم سوی مرقد، نظر سوی دنیا۔ کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں، کدھر جا رہا ہوں، کدھر دیکھ رہا ہوں۔ যারগই হইক্যে, চর হইক্যে, যারগই দে কবরত, চাই দেইক্যে দে, এই যে মাত্র অনে, হতিয়ান এক্কান খুলি, ওরে ইন্দা আর হ গন্ডা আছে, চা চাইয়া, ইয়ান এক্কান লইতে কিন্তু চা চাইয়া। এতাল্লাই শেষ হতা ইয়ান ইয়া, যুগে যুগে আল্লায় মানুষ ফাটাইয়্যে, আদম আলাইহিস সালাম অইতে শুরু, কিয়ামত ফইয্যন্ত যত মানুষ দুনিয়াত আইবো, মারি দিয়া গরুর নান চলিলে ন অইবো। আঁত্তু যেন মনে হয় এনগরি হায়াত ইয়ান হাডাই গেলে ন অইবো। হায়াত ইয়ানরে সাজাইয়েরে যা ফরিবো। হায়াত ইয়ানর মইধ্যে গড়িয়েরে যা ফরিবো। নিজরে যদি চালাক বানাইতে মনে হয়, কেনে? উগ্গুয়া মানুষ যদি এরে বিদেশ যায়, ইবা আবার এডে দেশত আইয়ে দে। এডে টিঁয়া ফইসা হামাইবো দে, এডে ঘর বাড়ি গরিবো দে, নাকি এডে ফাটাইবো দে? ইবা যেত্তে এডে আইয়ে দে, হ্যাঁ, এডে যদি এডে থাকে, ভিন্ন হতা। তো যদি এডে আরাই ফেললে মনে ন হইলে, তইলে ইবা এডে গরিবো। কিন্তু যিবাত্তুন এডে আইয়ে দে নিশ্চিত, তইলে ইবা এডে টিঁয়া হামাইলেও টিঁয়া ফাটাই দিবো দে হডে? এডে। ইয়ান আকল বুদ্ধিমানর হাম ন? ইয়ো আঁরার যেইয়ুম মইধ্যে ইয়ান যেত্তে নিশ্চিত, দুনিয়াত থাকিলেও আমল গরি ফাটাই দিয়া ফরিবো দে কবরর লাই। তই আঁই চালাক, নইলে আঁই বেকুব। হাদিসত ইয়ান হইয়্যে, الكيس من دان نفسه وعمل لما بعد الموت মানে। আল্লায় আঁরা বেগ্গুনর হায়াতরে আখেরাতমুখী, কবরমুখী, মন মতো ন চলি, আল্লার হুকুম মজিদ চলিবল্লাই তৌফিক দান গরুক, বেগ্গুনে হন আমিন। وآخر دعوانا أن الحمد لله رب العالمين. আগামী নভেম্বর মাসর 15 তারিখ অনরার দোহাজারী মাদ্রাসার বার্ষিক সভা, অনরারে অগ্রিম দাওয়াত দিয়া যার, বেগ্গুন মাদ্রাসার জলসার মধ্যে যাইবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। যা হতা হইলাম আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। এই এলাকার যেতুক্কুন প্রবাসী ভাই অল বিদেশত আছে, বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত গরুক। পার্শ্ববর্তী কবরস্থানত যেতুক্কুন মুর্দা অল শুই থাকে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই। الحمد لله رب العالمين، الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا الله، يا أرحم الراحمين، يا رب العالمين، يا أول الأولين ويا آخر الآخرين. ইয়া আল্লাহ, আঁরা কিছু গুনাহগার গোলাম, অনর ঘর মসজিদত বইয়েরে, আয় আল্লাহ, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধরি, দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, যেতুক্কুন মাইনষে হাত টাইন্যে, আয় আল্লাহ, বেগ্গুনত্তুন বড় অপরাধী, বড় জালেম, বড় গুনাহগার আঁই। ও আল্লাহ, আঁর মতো গুনাহগাররে তারা বিশ্বাস গরিয়েরে, এতেকাদ রাহিয়েরে, অনর হাছে মুতাকাল্লিম বানাইয়ে। আয় আল্লাহ, আঁরা যেতুক্কুন মানুষ হাত টাইন্যি, আঁরার ভিতরে যার হাত্তান অনত্তুন পছন্দ লাগে, তার হাতর উছিলায় আঁরা বেগ্গুনর দোয়া মুনাজাত কবুল ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাত টাইন্যি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই। আয় আল্লাহ, অনেকর মা বাপ উভয়জন নাই, অন্ধকার কবরর মধ্যে শায়িত আছে, হন অবস্থাত আছে ন জানি মৌলা। আয় আল্লাহ, আঁরার মা বাপ যারার কবরর বাসিন্দা অইয়ে, ন ফিঁদি ফিঁদাইল, ন হাই হাবাইল, আঁরাল্লা অনেক কষ্ট গইজ্জে। আয় আল্লাহ, তারার জোয়ার গরিয়া তারার কিন্না জাগার মধ্যে আঁরা এখনো বসবাস গরি। আয় আল্লাহ, তারার কুড়াইয়া ফইরর মাছর ভাগ এখনো ফাইর, তারার রুই গেইয়ে দে গাছর গুলা এখনো ভোগ গরি। কিন্তু মা বাপ দুনোজন কবরত গেইয়ে। ও আল্লাহ, হন অবস্থাত আছে ন জানি। আঁরার মা বাপ যারার কবরর বাসিন্দা অইয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার দাদা দাদি, নানা নানি, শ্বশুর শাশুড়ি, গুষ্টির আত্মীয় স্বজন যারা যেটুকু কবরর বাসিন্দা অইয়ে, বেগ্গুনর কবররে জন্নতর বাগান বানাই দন। বিশেষ গরি এই মসজিদর পার্শ্ববর্তী কবরস্থানত যেদুক্কুন এই এলাকার মুরব্বি অল শুই থাইক্যে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, আঁরার ভিতর বহু মানুষ অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, কঠিন কঠিন মারাত্মক রোগ ব্যাধিত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমান। ও আল্লাহ, এমন এমন রোগ যে রোগর হনো ওষুধ নাই, চিকিৎসা নাই, এইল্লা রোগত্তুন আঁরারে ফানা দন আল্লাহ, এইল্লা রোগত্তুন আঁরারে হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, সুস্থতার নিয়ামত আঁরার উপর দায়েম এবং কায়েম রাখন আল্লাহ। আঁরার দোয়াধারী মাদ্রাসার মুহতামিম সাহেব হুজুর অসুস্থ, বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, আরো যেদুক্কুন উলামায়ে কেরাম অল, আয় আল্লাহ, একেবারে আখেরি জমানাত, আখেরি অবস্থাত আঁরা মুরব্বি হারা একেবারে, আয় আল্লাহ, বর্তমান যে সমস্ত মুরব্বি অল আছে, বেগ্গুনরে শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো, সুস্থতার সহিত দীর্ঘ হায়াত নসিব ফরমো। সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো, জালেম অলর নসিবত হেদায়ত তাইলে হেদায়ত দান ফরমো, হেদায়ত ন তাইলে দৃষ্টান্তমূলক শাস্তির ব্যবস্থা গরি দন আল্লাহ। আয় আল্লাহ, আঁরার দেশর উপর শান্তি রহমত নাজিল ফরমো, পার্বত্য অঞ্চলরে খ্রিস্টান মিশনারির গভীর চক্রান্তত্তুন হেফাজত ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরার এই দেশর উপর মারামারি, হাডাহাডি, সমস্ত উচ্ছৃঙ্খলা বেগ্গিন দূর গরি শান্তির দেশ হিসাবে গঠন গরিবার তৌফিক দান ফরমো। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি, মৃত্যুর বিছানাত আঁরা বেগ্গুনরে খাতামা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ইয়া আল্লাহ, আঁরার ফোয়াছারে কবুল ফরমো, আঁরার ফোয়াছারে নেককার দিনদার বানাই দন আল্লাহ। আয় আল্লাহ, এমন সন্তান আঁরা হনকিয়ার কাম্য নয়, এমন সন্তানর পিতা অইবল্লা হনকিয়ে ন চায়, যেই সন্তান অপকর্ম গইত্তে গইত্তে সমাজর হাছে বোঝা অই যাগই, মা বাফে মানুষর সামনে চেহারা দেহাইত ন ফারে, এইল্লা অপকর্ম গরইন্যা সন্তানত্তুন আঁরারে হেফাজত ফরমও। আয় আল্লাহ, আঁরার ফোয়াছারে নেককার দিনদার বানাই দিও। আয় আল্লাহ, দুনিয়াত ইজ্জতর সামান বানাই দিও, আখিরাতত নাজাতর সামান বানাই দিও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب